అందరికీ నమస్కారం. ఈరోజు మనం సైన్స్ అండ్ టెక్నాలజీకి సంబంధించినటువంటి కొన్ని ముఖ్యమైన ప్రశ్నల గురించి మాట్లాడుకుందాం. అందులో మొదటిది వచ్చేసి అంటు రోగాల గురించి అధ్యయనం చేసే శాస్త్రాన్ని ఏమంటారు? ఆప్షన్స్ వచ్చి ఏ ఎపిడమాలజీ, బి ఆంకాలజీ, సి పాలియాంటాలజీ, డి పాథాలజీ. కరెక్ట్ ఆన్సర్ వచ్చేసి ఏ అండి, ఎపిడమాలజీ. నెక్స్ట్ క్వశ్చన్ వచ్చేసి భారమితి సూచి కిందికి పడిపోవడాన్ని దేన్ని సూచిస్తుంది? ఆప్షన్స్ వచ్చి 1 మంచు, 2 చల్లదనం, 3 అధిక ఉష్ణోగ్రత, 4 వర్షం. కరెక్ట్ ఆన్సర్ వచ్చేసి 4 అండి, వర్షాన్ని సూచిస్తుంది. భారమితిలో సూచి మెల్లగా కిందికి పడిపోవడం వర్షాన్ని సూచిస్తుంది అనమాట. నెక్స్ట్ క్వశ్చన్ వచ్చేసి మానవునిలోకి జికా వైరస్ దేని ద్వారా వ్యాపిస్తుంది? ఆప్షన్స్ వచ్చి 1 దోమలు, 2 ఈగలు, 3 నల్లి, 4 ఎలుకలు. కరెక్ట్ ఆన్సర్ వచ్చేసి 1 అండి, దోమల ద్వారా వ్యాపిస్తుంది. నెక్స్ట్ క్వశ్చన్ వచ్చేసి కింది వానిలో ఏది పేలుడు పదార్థం కాదు? ఆప్షన్స్ వచ్చి 1 ఆర్డిఎక్స్, 2 టిఎన్టి, 3 డైనమైట్, 4 పొటాషియం సైనైడ్. కరెక్ట్ ఆన్సర్ వచ్చేసి 4 అండి, పొటాషియం సైనైడ్. పేలుడు పదార్థం కానిది అని అడిగాడండి. కరెక్ట్ ఆన్సర్ వచ్చేసి పొటాషియం సైనైడ్. నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఎర్ర రక్త కణాల జీవితకాలం ఎన్ని రోజులు? ఆప్షన్స్ వచ్చి 1 60 రోజులు, 2 120 రోజులు, 3 9 రోజులు, 4 150 రోజులు. కరెక్ట్ ఆన్సర్ వచ్చేసి 2 అండి, 120 రోజులు. నెక్స్ట్ క్వశ్చన్ వచ్చి కాంతి సంవత్సరం దేనికి సంబంధించింది? 1 దూరానికి సంబంధించింది, 2 కాంతి తీవ్రతకు సంబంధించింది, 3 కాలానికి సంబంధించింది, 4 వేడికి సంబంధించింది. కరెక్ట్ ఆన్సర్ వచ్చేసి దూరానికి సంబంధించిందండి, 1వ ఆప్షన్. నెక్స్ట్ క్వశ్చన్ వచ్చేసి కింది వాటిలో ఏ విటమిన్ లోపం వలన స్కర్వీ వ్యాధి కలుగుతుంది? ఆప్షన్స్ వచ్చి 1 విటమిన్ ఏ, 2 విటమిన్ బి, 3 విటమిన్ సి, 4 విటమిన్ డి. కరెక్ట్ ఆన్సర్ వచ్చేసి 3 అండి, విటమిన్ సి వల్ల స్కర్వీ వ్యాధి సంభవిస్తుంది అనమాట. నెక్స్ట్ క్వశ్చన్ వచ్చేసి భారతదేశపు తొలి సూపర్ కంప్యూటర్ను ఏమని పిలుస్తారు? ఆప్షన్స్ వచ్చి 1 సాగా, 2 పరం 8000, 3 ఎక, 4 పరం 1000. కరెక్ట్ ఆన్సర్ వచ్చేసి 2దండి, పరం 8000 అని పిలుస్తారు. నెక్స్ట్ క్వశ్చన్ వచ్చేసి కింది వానిలో ప్రాథమిక వర్ణం కానిది ఏది అని అడిగాడు. ఆప్షన్స్ వచ్చి ఏ నీలిరంగు, బి ఆకుపచ్చ రంగు, సి ఎరుపు రంగు, డి పసుపు రంగు. కరెక్ట్ ఆన్సర్ వచ్చేసి డి అండి, పసుపు రంగు. ఇది ప్రాథమిక వర్ణం కాదనమాట, మిగతా 3 ప్రాథమిక వర్ణాలు. నెక్స్ట్ క్వశ్చన్ వచ్చి ఆప్టికల్ ఫైబర్ అనేది కింది వానిలో ఏ విధానం ఆధారంగా పనిచేస్తుంది అని అడిగాడు. ఆప్షన్స్ వచ్చి 1 వ్యతీకరణం, 2 సంపూర్ణాంతర పరావర్తనం, 3 వక్రీభవనం, 4 విక్షేపణం. కరెక్ట్ ఆన్సర్ వచ్చేసి 1 అండి, వ్యతీకరణం మీద ఆధారపడి పనిచేస్తుంది. వ్యతీకరణాన్ని వచ్చేసి యంగ్ థామస్ ప్రతిపాదించానండి. నెక్స్ట్ క్వశ్చన్ వచ్చి మినిమిట వ్యాధి దేని వలన కలుగుతుంది అని అడిగాడు. ఆప్షన్స్ వచ్చి 1 పరిసరాల గాలి కాలుష్యం, 2 తీవ్రమైన పాదరస విష ప్రభావం వల్ల, 3 కార్బన్ డైఆక్సైడ్, 4 ఎల్ఈడీల వల్ల. కరెక్ట్ ఆన్సర్ వచ్చేసి 2 అండి, తీవ్రమైన పాదరస విష ప్రభావం వల్ల కలుగుతుంది. నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఎముకలకు సంబంధించిన క్యాన్సర్ని ఏమని పిలుస్తారు? ఆప్షన్స్ వచ్చి 1 లింఫోమా, 2 ఆస్టియోసార్కోమా, 3 ల్యూకేమియా, 4 కార్సినోమా. కరెక్ట్ ఆన్సర్ వచ్చేసి 2 అండి, ఆస్టియోసార్కోమా. నెక్స్ట్ క్వశ్చన్ వచ్చేసి భారతదేశంలో జాతీయ సైన్స్ దినోత్సవం ఏ రోజున జరుపుకుంటారు? ఆప్షన్స్ వచ్చి 1 ఏప్రిల్ 28, 2 ఫిబ్రవరి 28,
3 జనవరి 1, 4 మార్చి 30. కరెక్ట్ ఆన్సర్ వచ్చేసి ఫిబ్రవరి 28. నెక్స్ట్ క్వశ్చన్ వచ్చేసి వస్తువు చలనం వల్ల కలిగే శక్తిని ఏమంటారు? ఆప్షన్స్ వచ్చి ఏ స్థితిజ శక్తి, బి గతిజ శక్తి, సి ఆకర్షణ శక్తి, డి గురుత్వాకర్షణ శక్తి. కరెక్ట్ ఆన్సర్ వచ్చేసి బి అండి, గతిజ శక్తి. ఒక వస్తువుకు గమనం వల్ల వచ్చే శక్తిని గతిజ శక్తి అని అంటారు. నెక్స్ట్ క్వశ్చన్ వచ్చి దంత వైద్యుడు ఏ దర్పణాలను ఉపయోగిస్తాడు? ఆప్షన్స్ వచ్చి 1 సమతల దర్పణం, 2 కుంభాకార దర్పణం, 3 పుటాకార దర్పణం, 4 స్తూపాకార దర్పణం. కరెక్ట్ ఆన్సర్ వచ్చేసి 3దండి, పుటాకార దర్పణాలను వాడడం జరుగుతుంది. నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఇక్కడ మనకు 2 లిస్టులు ఇవ్వడం జరిగింది. లిస్ట్ 1లో వచ్చేసి ఆహార పదార్థాలు, లిస్ట్ 2లో వచ్చేసి ఆ ఆహార పదార్థాల్లో లభించే ఆమ్లాల గురించి ఇచ్చాడనమాట. వాటిని మనం మ్యాచ్ చేయాలి. ఫస్ట్ వచ్చేసి ఆహార పదార్థాల లిస్ట్ చూస్తే అందులో ఏ యాపిల్ పండు, బి పాలకూర, సి చింతపండు, డి ఉసిరికాయ అని ఇచ్చాడు. లిస్ట్ బిలో ఫస్ట్ది టాటారిక్ ఆమ్లం, సెకండ్ది ఆస్కార్బిక్ ఆమ్లం, 3వది మాలిక్ ఆమ్లం, 4వది ఆక్సాలిక్ ఆమ్లం అని అన్నారు. ఇందులో కరెక్ట్ ఆన్సర్ చూసుకున్నట్టయితే మనకు యాపిల్ పండులో మాలిక్ ఆమ్లం లభిస్తుందండి. నెక్స్ట్ వచ్చేసి పాలకూరలో వచ్చి ఆక్సాలిక్ ఆమ్లం లభిస్తుంది. నెక్స్ట్ చింతపండులో వచ్చేసి టార్టారిక్ ఆమ్లం లభిస్తుంది. నెక్స్ట్ ఉసిరికాయలో వచ్చేసి ఆస్కార్బిక్ ఆమ్లం అనేది మనకు లభిస్తుందండి. ఇక్కడ చూసుకున్నట్టయితే కరెక్ట్ ఆన్సర్ వచ్చేసి 3, 4, 1, 2 అంటే 4 ఆన్సర్ కరెక్ట్ ఆన్సర్ అండి. నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఎల్ఈడి పూర్తి పేరు ఏంటి అని అడిగాడు. ఆప్షన్స్ వచ్చి ఫస్ట్ది లైట్ ఎనర్జీ డివైస్, సెకండ్ లైట్ ఎమిటింగ్ డయోడ్, 3వది లైట్ ఎక్విప్మెంట్ డివైస్, 4వది లేజర్ ఎనర్జీ డయోడ్. కరెక్ట్ ఆన్సర్ వచ్చేసి సెకండ్దండి, లైట్ ఎమిటింగ్ డయోడ్. నెక్స్ట్ క్వశ్చన్ వచ్చి పొగాకు మొక్కలో కింది ఆల్కలాయిడ్ ఉంటుంది అని ఇచ్చాడు. ఆప్షన్స్ వచ్చేసి 1 రెజిన్, 2 మార్పిన్, 3 రెస్పరిన్, 4 నికోటిన్. కరెక్ట్ ఆన్సర్ వచ్చేసి 4దండి, నికోటిన్ అనేది ఉంటుంది పొగాకులో. నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఇన్సులిన్ దేన్ని నియంత్రిస్తుంది? ఆప్షన్స్ వచ్చి 1 రక్తంలోని చక్కెరను, 2వది రక్తంలోని కణాలను, 3వది మెదడు ప్రతిస్పందనను, 4వది గుండె కొట్టుకోవడాన్ని. కరెక్ట్ ఆన్సర్ వచ్చేసి 1 అండి, రక్తంలోని చక్కెరను ఇన్సులిన్ అనేది నియంత్రిస్తుంది అనమాట. నెక్స్ట్ క్వశ్చన్ వచ్చేసి ఏ విటమిన్ లో కోబాల్ట్ ఎక్కువగా ఉంటుంది? ఆప్షన్స్ వచ్చేసి ఫస్ట్ది B12, సెకండ్ B1, థర్డ్ B2, ఫోర్త్ B6. కరెక్ట్ ఆన్సర్ వచ్చేసి B12 అండి, ఫస్ట్ ఆన్సర్ ఈస్ కరెక్ట్ ఆన్సర్. నెక్స్ట్ క్వశ్చన్ వచ్చేసి తాగునీటిని శుద్ధి చేయడంలో పట్టికని వాడుతారు ఎందుకు? ఆప్షన్స్ వచ్చి 1 బ్యాక్టీరియాను చంపడానికి, 2 లవణాలను తొలగించడానికి, 3 మట్టి కణాలను ముద్దగా చేర్చి వేరు చేయడానికి, 4 వాయువులను తొలగించడానికి. కరెక్ట్ ఆన్సర్ వచ్చేసి 3వ ఆప్షన్ అండి, మట్టి కణాలను ముద్దగా చేర్చి వేరు చేయడానికి తాగునీటిలో పట్టిక అనేది వాడటం జరుగుతుంది. నెక్స్ట్ క్వశ్చన్ వచ్చేసి క్యాన్సర్ చికిత్సలో ఈ కింది వాటిలో ఏ రేడియో ధార్మిక మూలకాలను వాడతారు? ఆప్షన్స్ వచ్చి ఫస్ట్ ఆప్షన్ కోబాల్ట్ 62, సెకండ్ ఆప్షన్ యురేనియం 235, థర్డ్ ఆప్షన్ ప్లూటోనియం 237, ఫోర్త్ ఆప్షన్ థోరియం 233. కరెక్ట్ ఆన్సర్ వచ్చేసి ఫస్ట్ ఆప్షన్ అండి, కోబాల్ట్ 62. నెక్స్ట్ క్వశ్చన్ వచ్చేసి కింది వాటిలో ఏది వృక్ష కణాలలో ఉంటుంది కానీ జంతు కణాలలో ఉండదు అని అడిగాడు. ఆప్షన్స్ వచ్చేసి 1 కణకవచం, 2 రిక్తికలు,
3 ప్లాస్మా పొర, 4 గాలి సంక్లిష్టాలు. కరెక్ట్ ఆన్సర్ వచ్చేసి కనకవచం అండి. థ్యాంక్ యూ ఫ్రెండ్స్.